สวัสดีครับ สวัสดีครับ ตอนนี้เราอยู่ที่บ้านไหนพี่ บ้านโคกผัก บ้านโคกผักครับ ครับ สวัสดีครับ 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 ปีที่แล้วไปกับไอ้บอล ครับผม นี่เป็นนั่งเล่นนำกัน ครับผม อยู่อันหน้าปั๊มน้ำมัน ปตท. ม่วง 30 ปีที่แล้ว ปีกาย ปีกาย มานั่งพี่ มาพี่ ครับผม นั่นๆ ท้ายเจ้าของบ้านเขา เจ้าของบ้านเขา สวัสดีครับ สวัสดีครับผม สาวจังมากเลย เดี๋ยวผม ลูกสาว สวัสดีครับ ผมสายันซาวนะครับ นี่ครับ เอาไปยืนข้างนะ ไปยืนข้าง นี่ มีโอกาสครับ มาเยี่ยมบ้านซองครับ ขอบคุณหลายๆ ครับ งานบวชพ้อกันรถแห่มาครับ บ้านเนี่ยครับพี่ครับ บ้านโคกพระ บ้านโคกพระ บ้านเบิ้ลปทุมราช บ้านปทุมราชครับ บ้านปทุมราชแห่งความสุข ครับผม หลายคนนะครับ มื้ออื่นมาครับ มื้ออื่น มื้ออื่นงานแซ่บซิ่งอีสานตลาดแตกครับ อยู่อำเภอปทุมราชจังหวัดสุรินทร์ครับผม งานเริ่มตั้งแต่บ่ายโมงเป็นต้นไปครับ บ่ายโมงสิมีกิจกรรมเล่นหัวกัน ฮอดจักโมงครับ ฮอดเดิกครับ 5 ทุ่มเที่ยงคืนนะครับ คันฝนบ่ตกอะอยู่ มาม่วนกันนะครับเด้อ ผู้ใดอยากไปม่วนต่ออยู่อัน บขส. ใครอยากม่วนต่อไปต่อได้ครับ อยู่หลังไอ้ป้อมตำรวจ แล้วก็สิมีหม่องหนึ่งคือพุ้นล่ะ ทางไปอันนั้น อัน บขส. อันนี้ ถ้าไปใส่ครับ 1,500 ครับ ของพัดลม เราร้องเพลงก่อนครับ ร้องเพลงกันสัก บขส. เขาจะตีกลับกรุงเทพฯ หรือไปใส่ครับ บขส. เนี่ย ทางพุ้นล่ะ ทางไปทางโรงพยาบาลก็มีครับ ร้านหนึ่ง ร้านต้นแคครับ ต่อได้ ต่อได้ แม่นบ่ ยันตัวรู้บ่เนี่ย ตัวรู้ เสียงคือเสียงอำนาจมัน อยู่อำนาจนี่บ่ครับ เนียนมันคาราโอเกะ มื้ออื่นนะครับเด้อ มื้ออื่น ทางพุ้นแม่กองไปทางพุ้น เอา พุ้นทางพุ้น เห็น ให้พี่น้องเพิ่นเห็น พวกสะสมเมียบ่ต้องไปแล้วครับ มื้ออื่นนะครับ ซ่องขอไป 30 ซ่อง บ่ได้ไปแจกไผ แจกแต่เมียน้อย แจกแต่เมียน้อยเมียใหญ่ ประชาสัมพันธ์ให้ชมรมเครื่องเสียงเนี่ยมื้ออื่นน่ะ มื้ออื่นนะครับ ชมรมเครื่องเสียงอำนาจเจริญครับ มื้ออื่นก็มีการคอนเสิร์ตและการเดโมครับ ทั้งอำนาจเจริญ บขส. อำนาจเจริญครับ คือยามแลงครับ บขส. พ้อกับน้องเบิร์ด ปทุมราชวงศา ยามเว้นครับ ยามแลงครับ นี่ครับ พ้อน้องเบิร์ด ว่างดีเนาะ สิไปเล่น พอดีสิเอ็นอันยัง ครับ พอดีประธานชมรมเครื่องเสียงในอำนาจเจริญเนี่ย เพิ่นบ่ได้มาครับ M16 M16 ครับ M16 ก็มาเป็นเจ้าภาพร่วมงาน งานบวชเพิ่นนี่ยัง แม่นครับ เออ แต่ลำพูน งานบวชเพิ่นมื้อไหนครับ เทิงหนัง เทิง ตอนนี้กำลังประชุมกันใหม่อยู่ครับ โอ้ ประชุมกันใหม่ แต่ว่า 78 แน่นอน 78 78 เดือนไหนครับ เดือนตุลาคม เดือนตุลาคม ตุลาคมนะครับ ถ้าเบียด เบียดนี่น่าจะ 4 5 ครับ 78 เอาเครื่องเสียงผมบ่ ได้บ่ ได้บ่ครับ ได้ ผมก็ซอย ได้ครับ ผมซอยพี่ ได้ครับผม ได้ครับ มาพี่ พี่บ่ครับ แม่นพี่ครับ เดี๋ยวผมก็เดินครับ ทีมงานบ่ ถ้าฟรีมาได้ครับ อาจารย์ซาวน์มา แม่นครับ มาได้ครับ ถ้าฟรี ถ้าได้บ่ สิบ่มาติน้อง มาครับ มาครับ เออ ถ้าได้บ่ สิบ่มาก็ใส่น้ำเศร้า เอาสบายครับ ครับผม เทศบาลเป็นบ้านของเราครับ ครับผม นั่งโซฟา ไม่เอาสิ่งที่มันเป็นพิธีการของเขา ครับผม เขานั่งเลย ครับผม แต่เล่า สวัสดีครับ สวัสดีครับ นะครับ เอาสัมภาษณ์พี่สราวุธดีกว่า นี่ โอ้ย หลายๆ มันแจ้งโพดน้อง มันจังได๋ล่ะ ครับ คนบอกมีหลักฐานนะครับ แต่ว่า เพราะว่าไอดอลผมเนี่ยพี่สราวุธนี่ อันสู่สายัณห์ซาวน์เพิ่นบ่ได้นะครับ ต้องอาศัยงานเพิ่นนำเพิ่นครับ แต่ว่ายันหนังสิได้พร อ้ายไปเล่นลำซิ่งนำตัวจักงานหนึ่งบ่ ได้ครับ ได้ครับผม มื้อนี้ดีใจครับน้องสายัณห์ซาวน์มาเล่นนำนะครับ เพราะว่ามื้ออื่นมีงานกับเบิ้ลเนี่ย ก็เลยชวนมาเล่นมางานอยู่เบิ้ล กับเบิ้ลปทุมราช แต่ว่าจังใด๋หนึ่งก็มื้ออื่นก็อย่าลืมงานอันอำนาจเจริญเนาะ ครับผม งานอำนาจเจริญ เสียงอำนาจเจริญ ครับผม วันนี้ดีใจหลายครับ ได้พ้อคือเสียงไอดอลครับ ครับผม สายัณห์ซาวน์ครับ ครับ โอ้ ขอบคุณครับผม ขอบคุณ ท่านนายก ท่านนายกครับ ท่านนายกครับ โอ้ ก็ โอ้ ให้เกียรติครับมื้อนี้ครับ ขอบคุณผู้จัดการสายัณห์ซาวน์ โอ้ ครับ นะครับ ที่มีสิ่งดีๆกับจังหวัดอำนาจเจริญ ครับ นะครับ ก็ฝากแฟนเพลงหรือแฟนพันธุ์แท้เครื่องเสียงนะครับ ส่งเสริมปลุกปั่นชมรมเครื่องเสียงเฮาให้เติบโตไปเรื่อยๆครับ ครับ โดยเฉพาะสลากรุ๊ปซาวด์ ครับ นะครับ ทีมงานสายัณห์ซาวด์ สลากรุ๊ป สลากรุ๊ปซาวด์ เอาสิ ยันตัวตั้งกล้องเขามานั่งเล่นกิน ครับผม ได้ครับ เอาว่า นี่ครับ ตอนนี้กำลัง น้องเบิ้ลครับ กำลังซ้อมร้องเพลงอยู่ครับเนาะ ครับ ไลฟ์สดครับ ไลฟ์สด ไลฟ์สดคือกันครับ แม่นครับ กำลังไลฟ์สดกันครับ กำลังไลฟ์สดนะครับผม ครับผม มื้ออื่นครับ มื้ออื่นครับ พ้อกันครับ ที่อำเภอปทุมราชวงศาครับ ครับผม ขอให้น้องพี่น้องมาหลายๆนะครับเด้อ นบ่ตกรับรองว่าม่วนแน่นอนครับมื้ออื่น ตกแน่นอนนะครับมื้ออื่น จะได้บ่ตกเพราะผมปักตะไคร้เรียบร้อยแล้ว ไอ้เปิ้ลบอกปักเองนี่ ปักเองบอกครับ มื้ออื่นเตรียมมองกับแหไว้เลยครับ น้ำท่วมทุกร้าน ท่านบ่พอใจไอ้นายกปักอีกรอบสองก็ได้ครับ ไม่บ่ครับ ไอ้นายกอยู่บ่ครับ บ้านเมือง ปักอีก บ้านเมืองจมมหาสมุทรครับ คันนายกปัก ครับผม นี่ครับ อันวันที่ 31 นี่แหละ ท่านนายกปักบ่ครับ เครื่องเสียงหน่วยใดก่อน เพิ่นครับ เพิ่นครับ เดี๋ยวเพิ่นอยากให้น้าบอยรอเบี้ย โอ้ แม่น เอาแค่นี้ก่อนนะครับ เดี๋ยวจะมีธุรกิจคุยกับพี่สราวุธกรุ๊ปอยู่ครับ อ๋อ ครับผม ครับผม ขอบคุณมากๆนะครับที่ติดตามนะครับ ฝากผลงานทั้งเบิ้ล ปทุมราช อาร์สยาม แล้วก็พรุ่งนี้นะครับ คอนเสิร์ตอาร์สยามนะครับ ฟรีนะครับ ย้ำนะครับว่าฟรี ศิลปินนะครับ พรุ่งนี้ที่โรงเรียนปทุมราชวงศานะครับ ซึ่งเรียนก็จะมีเบิ้ล ปทุมราช มีธัญญา อาร์สยาม มีนุช วิลาวัลย์ อาร์สยาม มีแมน มณีวรรณ อาร์สยาม มีโอ พจนา อาร์สยาม มีโบดำ ลำซิ่ง อาร์สยาม แล้วก็ สายัณห์ อาร์สยามอยู่ครับ สายัณห์ อาร์สยาม เนี่ย มาเราในห้างทวีชัยอยู่บดาอย่างเงี้ยเลยนะครับ แล้วก็มีไนท์ คนบ้านนานะครับ อาร์สยาม สุดยอดครับ ฟรี ฟรีนะครับ แต่ว่าตอนนี้สราวุธกรุ๊ปกับสายัณห์ซาวด์นี่ก็จะได้ฟรีกันนิดหน่อยครับ ครับ ขอบคุณทุกท่านนะครับที่ติดตามนะครับ ฝากผลงานสราวุธกรุ๊ปแล้วก็สายัณห์ซาวด์ด้วยนะครับ ขอบคุณครับผม ครับ ขอบคุณมากครับผม ขอบคุณมากครับ แค่นี้ก่อนนะครับผม ครับ สวัสดีครับ